ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు ఏసయ్యా అందరికీ ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం దేవుడు నాకు బలమత్త కోటగా మినులు ఓండు ఓని అరిదే మంచి వారిని నడిపిస్తుంది. 2 సమూయేలు గ్రంథము 22 అధ్యాయము 33 వచనం. ప్రార్థన. యేసయ్యా మీకు వందనకు తండ్రి, నీ పిల్లంకి నిమ్మే బలమత్త కోట తిని ஒரு పిల్లంకి ஒரு కుటుంబకింకి అయ్యా నేడు తోడు మంద బయటికి దాయనస్కే లోపలికి వాదనస్కే నీ కాపుదల తిని ఏమయ్యా నిమ్మే మంచి పిల్లనుగా తీర్చిదిద్దురే అయ్యా ఉన్నడికి నడిపించురే నీ దీవెనకింతోటి నింపయించురే మంచి ఆలోచనకింతోటి మంచి బుద్ధితోటి నింపయించురే ఏసే పెదర్తి మాట అంత తలపొరమినం తండ్రి. ఆమెన్.